މުޒާހަރާގެ ހުރިހާ ބައިވެރިން އަޅުގަނޑުގެ މި މަސްކޮޅު އަޑުއެހުމަށް އަޅުގަނޑު ގޮވާލަން. އިނގޭތޯ؟ އާދެ، އަޅުގަނޑު މިހާތަނަށް މިކަމުގަ އަމަލު ކުރަމުން މިއައީ ވަރަށް ކެތްތެރިކަމާ، ވަރަށް ސާބިތުކަމާ އެކު، މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވާފައިވާ ވަރަށް ވަރުގަދަ އިރުޝާދަކަށް އަމަލު ކުރުމަށްޓަކާ މިއަދާ ހަމަޔަށް އަޅުގަނޑު މި ބަސް ހިފަހައްޓައިގެން މި އިންނަނީ. އިނގޭތޯ؟ މިއަދާ ހަމަޔަށް މި ބަސް ހިފަހައްޓައިގެން މި އިންނަނީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘަކަށް އަމަލު ކުރާ ގޮތުން. އެއީ ތިބާގެ ކަނޑި ކަންފަތްމައްޗަށް ދަމާ ނުލާށޭ، ދަމާ ނުލާށޭ، އަތްފޯރާ ފަރަށް ނާރަނީސް، އެހެން ނޫނީ ވާޅުވެގެން އަތް ވެއްޓިދާނެ. އާދެ، މިރޭ އަޅުގަނޑު މި އިޢުލާނު ކުރަނީ، އަޑުއައްސަވާ ދެންމެ އެތޭ ދެއްކި ވާހަކަ ފަހަރެއްގަ އެމްއެމްބީސީން ފޮނުވާފާނެ ކަންނޭނގެ. ދަންނަވަންތޯ؟ ﷲ ހެކިކޮށް، ﷲ ގަންދީ ހުވާކޮށްފަ، އަޅުގަނޑު މި ބުނަނީ، އަޅުގަނޑުގެ ބޭބެއެއް ނުހުންނާނެ، އަޅުގަނޑުގެ ކޮއްކޮއެއްގެ، އަޅުގަނޑުގެ ފިރިހެން ކޮއްކޮއެއްގެ އަންހެނުންގެ ގަޔާގަ އިނގިލި ކުރިވެސް، އިނގިލި ކުރިވެސް، ހައްގު ގޮތުގަ ޖައްސާ، ހައްގު ނޫން ގޮތުގަ ޖައްސާފަ ނުހުންނާނެ. ﷲ ދެނެވޮޑިގެންވޭ. އަޅުގަނޑުގެ މަންމަގެ އެންމެ ލޯބިވާ ދަރިއަކީ މިއީ. އަޅުގަނޑުގެ މަންމަ ދިރިއުޅެނީ އަޅުގަނޑަށްޓަކާ، އަޅުގަނޑަށް ލިބުނުހާ ކުރިއެރުމެއް ލިބިފަ އޮތީ އެ މަންމަގެ ދުޢާގެ ސަބަބުން. އަޅުގަނޑުގެ ހުރިހާ އުފަލަކީ އަޅުގަނޑުގެ މަންމަ. އެ މަންމައަށްޓަކާ އަޅުގަނޑު ދަނީ މުޅި އުމުރުގަ ޤުރުބާންވަމުން. އިނގޭތޯ؟ އެ މަންމަގެ ދުޢާގެ ސަބަބުން މި ހިތްވަރު ލިބުނީ. ﷲ އިރާދަކުރެއްވިއްޔާ މި މީހުންގެ މައްޗަށް ނަޞްރު ލިބޭނީ އެ މަންމަ އަޅުގަނޑަށް ކުރާ ހެޔޮ ދުޢާގެ ސަބަބުން. އިނގޭތޯ؟ މި އިޢުލާނު ކުރީ ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ހުއްޓާނީ މި މީހުން ބަލިކޮށްފަ. އަޅުގަނޑުގެ ފަސްބަޔާ ހަޑި ނަމަ، ފަސްބަޔާ ހަޑި ނަމަ، މި ޖައްބާރުންގެ ކުރިމަތީ މި ސްޓޭންޑެއް ނުނެގުނީސް. އިނގޭތޯ؟ އަޅުގަނޑުގެ ފަސްބަޔާ ހަޑި ނަމަ، މި ސްޓޭންޑެއް ނުނެގުނީސް. ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ނިންމާނީ ވެރިކަން ބަދަލުވުމަށް ފަހުގަ އެބައިމީހުންގެ ކިބައިން އަޅުގަނޑުގެ އަބުރުގެ ދައުވާގެ ޒިންމާގަ އެތައް މިލިއަން ރުފިޔާއެއް ﷲ އިރާދަކުރެއްވިއްޔާ ހޯދާނަން. މިހިރީ އަޅުގަނޑުގެ ލޯޔަރަކަށް ހަދާނަން. ﷲ އިރާދަކުރެއްވިއްޔާ އިނގޭތޯ؟ ވެރިކަން ބަދަލުކޮށްފަ އެމްއެމްބީސީން އަޅުގަނޑުގެ އަބުރުގެ ޒިންމާގަ، އަބުރުގެ ދައުވާގަ އަޅުގަނޑަށް ބަދަލު ދޭން ޖެހޭނެ އިނގޭތޯ؟ އާދެ، މިއަދު މި ބުނަނީ މިކަން ﷲ އިރާދަކުރެއްވިއްޔާ ނިންމާނަން. ތިޔަ ހުރިހާ އެންމެން ހެކިކޮށް، ﷲ ހެއްކޮށް މި ބުނީ އަޅުގަނޑުގެ ކޮއްކޮއެއްގެ އަނބިންގެ އަނބެއްގެ ގަޔާގަ އިނގިލި ކުރިވެސް ޖައްސާލަމުން ހުންނާނެ ހައްގު ނޫން ގޮތުގަ އިނގޭތޯ؟ މި ބުނަނީ.